দক্ষিণ চব্বিশ পরগনার সমগ্র বজবজ জুড়ে অতি সমারোহে পালিত হলো ছট পুজো। প্রত্যেক বছরের ন্যায় এবছরও বজবজের গঙ্গার প্রতিটি ঘাটেই উপচে পড়া পুণ্যার্থীদের ভিড়। সেই মতোই বজবজ পৌরসভার ৫ নম্বর ওয়ার্ডের ওরিয়েন্ট ঘাটেও বিশিষ্ট সমাজসেবী রামবালক সিং এর উদ্যোগে এবং বজবজ পৌরসভার সহযোগিতায় নিয়ম নিষ্ঠা মেনেই ছট পুজো নিষ্ঠার সহিত পালিত হয়। ছট পুজো হলো একটি প্রাচীন হিন্দু উৎসব, যা মূলত সূর্য এবং ছটি মায়ের অর্থাৎ মা ষষ্ঠী বা সূর্যের বোনকে উৎসর্গীকৃত। এটি দীপাবলির প্রায় 6 দিন পর হিন্দু ক্যালেন্ডারের কার্তিক মাসের শুক্লপক্ষের ষষ্ঠী তিথিতে পালিত হয়। এটি একটি সূর্য উপাসনার বিশেষ ব্রত। প্রধানত পূর্ব ভারতের বিহার, ঝাড়খণ্ড, পশ্চিমবঙ্গ এবং উত্তরপ্রদেশের কিছু অংশে এই উৎসব প্রচলিত হলেও এখন এটি প্রবাসী ভারতীয়দের মাধ্যমে বিশ্বজুড়ে উদযাপিত হয়। এই উৎসবের প্রধান উপাস্য দেবতা হলেন সূর্যদেব। একই সঙ্গে তার বোন বা মা ষষ্ঠীরও পুজো করা হয়। এই পুজোর মাধ্যমে সূর্যদেবকে ধন্যবাদ জানানো হয় এবং পৃথিবীতে জীবনের ধারা বজায় রাখার জন্য কৃতজ্ঞতা প্রকাশ করা হয়। এটি একটি কঠোর ব্রত, যা 4 দিন ধরে পালিত হয়। এই সময় উপবাস রাখা হয় এবং বিশেষ কিছু নিয়ম মেনে চলা হয়, যার মধ্যে সূর্যোদয় ও সূর্যাস্তের সময় সূর্যকে অর্ঘ্য দেওয়া অন্যতম। এই উৎসবে সাধারণত মহিলারাই পরিবারের মঙ্গল কামনায় ব্রত পালন করেন, তবে পুরুষরাও এতে অংশ নেন। ছট পুজোর একটি গুরুত্বপূর্ণ দিক হলো এখানে কোনো রকম মূর্তি পুজো করা হয় না। সমগ্র অনুষ্ঠান সম্পর্কে বজবজ পৌরসভার চেয়ারম্যান গৌতম দাশগুপ্ত এবং বিশিষ্ট সমাজসেবী রামবালক সিং সংবাদ মাধ্যমকে ঠিক কি বলেছিলেন, আসুন একবার শুনে নেওয়া যাক। বজবজ পুরসভা এলাকায় বিভিন্ন ঘাটে, মরিয়ান ঘাট, লতিয়ান ঘাট, থানা ঘাট, ঝাউতলা ঘাট, আমাদের কালীবাড়ি ঘাট, বালুঘাট, চিবিয়ার জুটমিল ঘাট, ছট মাইয়ার পূজা উপলক্ষে পুণ্যার্থীরা, বিশেষত মহিলারা, মা বোনেরা বেশি সমাগম হয়। প্রত্যেক বছরই পৌরসভার পক্ষ থেকে এই আয়োজন থাকে। বিভিন্ন ঘাটে পরিষ্কার পরিচ্ছন্নতা, চেঞ্জিং রুম, মহিলাদের কাপড় জামা ছাড়ার আলাদা রুম, বা কিছু কিছু জায়গায় বাঁশের আলাদা করে জেটি, প্রত্যেক জায়গায় বাঁশের ব্যারিকেড করা থাকে, পানীয় জলের ব্যবস্থা থাকে, আলোর ব্যবস্থা থাকে এবং বিভিন্ন ঘাটে আমাদের কাউন্সিলররাও দায়িত্বে থাকেন এবং থানার সাথে সমন্বয় করে প্রতিনিয়ত বিগত কদিন যোগাযোগ রেখে পুলিশের নিরাপত্তার সাথে কি কি ব্যবস্থা করা দরকার সেগুলোর আমরা আয়োজন করি। प्रत्येक साल ही इस तरह का आयोजन किया जाता है। 5 नंबर वार्ड कमेटी की ओर से पूरे इलाका के 4-5 वार्ड से आदमी यहाँ आते हैं। कम से कम 1000 से 1200-1300 आदमी तक का यहाँ आने का उम्मीद, और प्रत्येक बार ही आते हैं ये आदमी। और इस बार भी हम लोग छठ पूजा का आयोजन बहुत ही धूमधाम से किए हैं। वार्ड के सारे आदमी, वार्ड ही नहीं, अगल बगल इलाका के सारे आदमी, युवक युवती, बच्चे बूढ़े, सब मिलके हम लोग पूरे घाट का सफाई किए, रास्ता का सफाई किए। इस सफाई के योगदान में पौरसभा का भी बहुत बड़ा योगदान है। पौरसभा भी साथ दिया है। जहां तक बजबज थाना के आईसी एक एक बात पर हम लोग के साथ में खड़े रहे। पूरा सिक्योरिटी प्रदान किए हैं वो अपने तरफ से। सिक्योरिटी के लिए हम लोग को कोई असुविधा नहीं हुआ। और ये 4 दिन का महापर्व हम लोग बहुत ही धूमधाम से मनाए हैं, क्योंकि 1 साल तक हम लोग आशा में रहते हैं कि छठ पर्व आ रही है, छठ पर्व आ रही है। तो उसी तरह से इस साल भी ये 4 दिन का महापर्व आस्था का महापर्व है हम लोग का। इसको हम लोग बहुत ही तन मन से मनाते हैं, एकदम अंतरात्मा से मनाते हैं। और सूर्य भगवान का पूजा उगते हुए पोजीशन में भी हम लोग करते हैं और डूबते हुए पोजीशन में ही करते हैं। ये इस पर्व का बहुत बड़ा महानता है, खासियत है कि किसी भी आदमी का डूबते हुए समय में कोई भी साथ में नहीं रहता है, लेकिन इस पर्व से हम लोग ये सीख लेते हैं कि किसी भी परिस्थिति में एक दूसरे के सामने डरना चाहिए, एक दूसरे के साथ में रहना चाहिए। ये समाज सेवा का हॉबी है, और ये समाज सेवा का हॉबी हमारे पास यहाँ 25 साल से हम करते आ रहे हैं इस बजबज इलाके में। आज से नहीं, ये बहुत ही पुराना बात है। अपने इलाके में जहां भी पूजा होता है, और खास करके ये 5 नंबर वार्ड में विशेष करके
हमारी उपस्थिति रहती है। और 5 नंबर वार्ड, 6 नंबर वार्ड, 18 नंबर वार्ड, 4 नंबर वार्ड के मैक्सिमम युवा वर्ग हमारे साथ है। आपका नाम? राम बालक सिंह, समाज सेवी, सोशल वर्कर। বজবজ থেকে টিনা রায়ের প্রতিবেদন, খবর 7 দিন। এমনই তাজা ও গুরুত্বপূর্ণ খবর পেতে খবর 7 চ্যানেলটি সাবস্ক্রাইব করুন এবং নোটিফিকেশন পেতে বেল আইকনটি টিপুন।